เฮ้ย กอดกันละไห้ คิดฮอดกันแฮง โอ้ย เว้าอีหลีให้เพิ่นฮักแพงกัน แม่ก็คิดฮอดเด้ว่าซั่น นี่แหละ มันยังสิเมือป้าเอื้อยเลยให้บัดนี้ บ่แม่นเมือป้าได้เนาะ เมือนั่นได้เนาะ เออ เมืออยู่พุ่นอยู่ ก็ซำว่าห่าง มันก็ซำว่าเมือป้าได้มื้อนี้เนาะ คนอยู่กันเฮิงเติบเนาะ เมืออยู่พุ่นก็บ่ไกลกันเนาะ อยากมาเล่นยามใดก็มา เมืออยู่พุ่นก็บ่ได้ไกลกัน มาเล่นก็มา เออ เราเห็นเอาความฮักของเอื้อยกับน้อง เอื้อยกับน้องนี่ เลือดนี่มันเข้มกว่าน้ำ แม่น ข้อยก็ครับ เลือดย่อมเข้มกว่าน้ำ ไปแหละเนาะ แม่นๆ เอา ต่างคนต่างมีครอบมีครัว ต้องอยู่นำครอบไผครัวมันเด้ คนเฮา ก็มาหาสู่กันบ่ได้บัดนี้ คิดฮอด แพงกัน สิบ่มาหากูนี่แหละ เป็นนำบ่าวลิบ่จักนี่ บอกให้เพิ่นมากอดเอื้อยนี่ พวกเอื้อยก็ว่าคือสิบ่มาหานี่แหละว่าซั่นเนาะ ก็มาหากันคือเก่าหั่นแหละ เที่ยวไปมาหาสู่กันปกติ แต่ว่าบ่ให้แบบยอกแยกเนาะ แม่น แต่ว่าเฮ็ดยอกแยกแล้วมันไปมายาก แม่น ว่าง่ายๆซะ เด้ มันก็ โอ้ บ่เห็นนางตุ๊กไห้ หากก็เห็นมื้อนี้ไห้อีหลีอะหล่อ เป็น อ่ะ พี่น้องเนาะ สบายดี สบายดีพี่น้องเด้อ คือว่าเห็นน้องตุ๊กกลับมาแล้ว สิกลับไปหาผัวมีน้องมื้อนี้ เออ ก็ดีได้พี่น้องเอ้ยเนาะ ผัวเมียเข้าใจกัน อ๋อ เออ นี่เด้ เก็บเครื่องแล้วน้องตุ๊ก เอา เฮ็ดอะไร เห็นกล้องอ้ายแล้วนะ โดย ดีใจแล้วบาดนี่ น้องแต่สิให้แล้ว น้องแต่น่ะ มีคนสิให้แล้ว คิดฮอดหลานแล้วบาดนี้เพื่อน มาดิจ้ะ สิให้แล้วน้องแต่ อย่ามาตั๋วอ้าย โอ้ย มันก็เมื่อยอยากนอน คิดฮอด คิดฮอดหลานน้อย คิดฮอดหลานแล้วสิให้แล้วน้องแต่นะ ตั้งแต่ให้ไว้เลยแต่ขาท้อง แงนๆ เลย โอ้ นั่นแหละ มันเพิ่นเอาไปถิ่ม ผู้เอาไปถิ่มอยู่ทางเมือผู้ แม่นน่ะ สาวแล้ว ไว้ถิ่ม แงนเบิ่งคักอะดิ นี่ๆ มาแพงเอื้อยหน่อยตินี่น่ะ มากอดกับเอื้อยแน่ กอดกับเอื้อยแน่ มาแพงเอื้อยก่อน เอื้อยเอาลูกให้ซุมื้อจักหน่อยจัก นี่ๆ เอื้อยนี่ เอื้อยเจ้านี่ นี่แล้วบ่ เนาะพ่อน้องแพทย์ แม่น อันนี้คือ เจ้าซอย ความฮักแพงกันเด้ แม่นแหละ แม่นหยังเฮ้ย อันนี้จะหน่อยก็ให้ใส่กันได้นี่ คิดฮอดกัน อันนี้ เฮ้ย กอดกันแล้ว อันนี้ในภาพที่อบอุ่นนี่ ให้บ่จักอะนางตุ๊กนะ นางตุ๊ก ให้แล้ว ให้บ่จักล่ะ ให้จังอันนี้ บาดนี่ คิดฮอดเอื้อยบ่ เอ้า ให้ ให้เบิดสอง เอา ให้กัน ให้แบบนี้ค่อยดีใจอยู่ได้ แม่น บ่แซนนี่นะ เพิ่นให้นี่ เพิ่นกอดกันให้นี่ มาเอาช็อตนี่ไหม เอ้ย กอดกันละให้ คิดฮอดกันแฮง โอ้ย เว้าอีหลีให้เพิ่นฮักแพงกัน แม่ก็คิดฮอดเด้ว่าซั่น นี่แหละ มันยังสิเมือป้าเอื้อยเลยให้บัดนี้ บ่แม่นเมือป้าได้เนาะ เมือนั่นได้เนาะ เออ เมืออยู่พุ่นอยู่ ก็ซำว่าห่าง มันก็ซำว่าเมือป้าได้มื้อนี้เนาะ คนอยู่กันเฮิงเติบเนาะ เมืออยู่พุ่นก็บ่ไกลกันเนาะ อยากมาเล่นยามใดก็มา เมืออยู่พุ่นก็บ่ได้ไกลกัน มาเล่นก็มา เออ เราเห็นเอาความฮักของเอื้อยกับน้อง เอื้อยกับน้องนี่ เลือดนี่มันเข้มกว่าน้ ำ แม่น ข้อยก็ครับ เลือดย่อมเข้มกว่าน้ำ ไปแหละเนาะ แม่นๆ เอา ต่างคนต่างมีครอบมีครัว ต้องอยู่นำครอบไผครัวมันเด้ คนเฮา ก็มาหาสู่กันบ่ได้บัดนี้ คิดฮอด แพงกัน สิบ่มาหากูนี่แหละ เป็นนำบ่าวลิบ่จักนี่ บอกให้เพิ่นมากอดเอื้อยนี่ พวกเอื้อยก็ว่าคือสิบ่มาหานี่แหละว่าซั่นเนาะ ก็มาหากันคือเก่าหั่นแหละ เที่ยวไปมาหาสู่กันปกติ แต่ว่าบ่ให้แบบยอกแยกเนาะ แม่น แต่ว่าเฮ็ดยอกแยกแล้วมันไปมายาก แม่น ว่าง่ายๆซะ เด้ มันก็ โอ้ บ่เห็นนางตุ๊กไห้ หากก็เห็นมื้อนี้ไห้อีหลีอะหล่อ เป็นได้ซะน้องแต่ น้องสิเมือก็คิดใจง่อยเงี่ยงอยู่ได้นึงเนาะ คนเฮาอยู่นำกันเด้ มันก็วิวอยู่ได้เนาะเฮ้ยเนาะ วิว เอาใจวิววิวอยู่แล้ว เอา สู้ไป สู้ไป เฮ็ดได้ซะบาดนี้ เอ้า น้องบอยก็สิไห้แล้ว เห็นเมียไห้ฮะ บ่ ว่าสิบอยสิไห้นำเมียอีกบ่นั่นกะ โอ้ย บ่แล้ว โอ้ย โอ้ย ไห้เพียงอันนี้ มีแต่ว่าแดดอ่อนก็สำคัญลูกพาเต้าเมือแล้วตุกเด้อ เมือแต่ก็คือเอื้อยตัวเว้านะ อยากมาดินก็ให้บอกกันจบดี โอ้ย อย่าจักเทื่อ ให้ผัวมาส่งก็ได้ มื้ออื่นบ่พาไปบ่ ให้ผัวมาส่งว่าเมือเยี่ยมเอื้อย เมือดินเอื้อยมันก็ได้ คันเฮามาแบบบ่บอกบ่กล่าวนะโยเนาะ มันก็อยากยากได้ภาษาเนาะ เออ แม่เฒ่าปานมานั่นเด้อนี่นะ หลานน้อยสิเมือเลย อันนี้ เงี้ยวเงี้ยว เปรี้ยวหน่อยบ่ เอา เราเบิ่งไปก็ได้ให้คนน้อย ว่าเราสิให้อันตุกเราห้องใส่ เอาแล้ว แม่เฒ่าปานก็ให้ว่าดิ แม่เฒ่าปานก็ให้นำแล้ว คือหลายคนให้แท้เด้นี่ เออ ว่าง่ายก็คือน้องตุ๊กนี่มีอันเนี้ยเสน่ห์ความฮัก มาแล้วก็แบบอยู่ แต่ละคนพี่น้องเนาะ แล้ว เอาเลย บ่ต้องเป็นห่วงเด้อ จักสิไปไสบัดนี้ โอ้ย เอาสิก็ได้แล้ว สิไปต่างว่าสิ ขาดเดียวไปได้บ่ได้แล้ว เห็นว่าเบาดีมานะ บ่แม่นคือ ลุงผัวเขา พ่อแพทย์ เขาก็ยังสิมาเยี่ยมมายามอยู่ มาเยี่ยมมายามไม่เท่าเลยเด้อ ก็บ่ได้เมือเลยดอก ไม่ได้เด้อล่ะเด้อ อันนี้แม่เฒ่าปานแล้วก็ฮักกะแพงลูกหลานเนาะ บ้านใกล้เฮือนเคียงคือว่าแหละ ส่ำลูกส่ำหลาน แม่น ไปเมือได้ มื้อนี้วันศีลได้ บ่เมือค่ำเด้อ เฮ้ มื้อค่ำนี่ล่ะเด้อ วันศีลลูกเด้อ นี่แล้วก็ ตั้งจิตตั้งใจนี่ล่ะ พี่เฒ่าบ่ได้สร้างตู้แล้วพี่เฒ่า ได้สาน้องตุ๊กเจ้า ดีใจอยู่ว่ามีคนฮักคนแพงเจ้าแบบนี้ เออ เจ้าฮู้ว่ามีคนฮักคนแพงเจ้า เจ้าก็รู้สึกว่าตัวเองมีคนฮักคนแพงเจ้าก็ดูแลตัวเองแล้วก็ดูแลลูกบัดนี้ แม่นเอื้อยไล่ก็สิให้นำเจ้าบ่จัก อย่าไปให้เด้ สิให้นำผู้ยาม เต็มหน้า บ่ อันนี้ก็เขาว่ายังเหิงแน่เนี่ย เขาว่าย่านบ่อยู่ข่อยว่า ให้วะ อันนี้ใครแต่ว่ามันยังเขาเดียวได้นะ เกือบบ่แห้งเลยเท่าไหร่กะ เออ ว่าคนเตะแล้วข่อย นี่ว่าแซน คำเพิงอีกหน่อยนึงแล้วข่อยแตกออกแล้ว โดย เอา ของแม่พี่น้องเพิ่นก็บอกชวนหลานว่าคิดฮอดคิดถึงเนาะ มาหากันคิดฮอดคิดถึง ทางน้องตุ๊กสิได้เมือก็มีแต่คนให้คิดฮอดบัดพี่น้องเอ้ยเนาะ ว่าแต่เอ้ยน้องไปหานำจ้ะ FC ก็แชร์นำคือกัน จักคำว่าได้ นั่นนะ เตรียมเมือ เนาะ เตรียมเมือบัดนี้ค่ำแล้ว เตรียมเมือไปกับเจ้า นี่ คันพบ ทางง่ายคุณนี่ห้องบอกง่ายนำเนาะ ไปบอกง่ายไป ไปบอกง่ายก่อนไปน้องตุ๊กไป แม่น บอกง่ายก่อนไป เออ บ่คือเด้เนาะ หนุ่มโอ หนุ่มโอ ยังบ่ได้พ้อเลยเบิ่งครั้งแรก หนุ่มโอเอ้ย ให้น้อง ให้นัก ลงมาพี่ ลงมาบอกน้อง น้องสิบอกว่าเมือแล้วนี่ น้องสิเมือแล้ว เอิ้นหนุ่มโอ แล้วน้องตุ๊กอยากเมือบ่หรือว่าแนวใด เออ น้องตุ๊กอยากเมืออยู่ คือบ่อยากเมือบาดนี้ อยากเมือให้จนไห้ บ่แม่นว่า แบบเฮามาอยู่เฮือนมันให้สิเมือก็ใจวิวๆได้บ่ ใจวิวๆ คิดฮอดได้เนาะ ใจวิววิว ปกติได้เด็ก เด็กน้อย ใจหายบ่ บ่ ข้อยใจรู้สึกอยู่ ข้อยก็เป็นมาแม่น ข้อยไปยังนะ ข้อยเคยเป็นแล้วอาการแบบนี้แหละ เอาบ่รอดเด้ บ่สิเอาดีๆ รอ บ่คือใจหายแม่นบ่ จำเป็นเนาะ แล้วตัวข้อยสิมาจะแบบเอ้ย ไม่ใจเลยเด้ จะได้ก็ มันคิดว่าอยู่บ่ ก็มันจริงใจไปอยู่เลย มันคือกันนะ อ้ายคือเป็นอ้ายนะ มาปลอบใจน้องในเบิ่งแน่ รู้สึกมันเป็นอย่างมันเลย เอา มากอดเอาน้องในเบิ่งแน่ น้องซะเว้ย อ้าว มาเบิ่งแน่ เอา ยั่วน้องแน่นี่ เอ้ย น้องเจ้าให้ อ้าว พากันไปยังคือพากันไหนวะเนี่ย เอากินฮอดแล้วอ่ะ กินฮอดแล้ว กินฮอดแล้ว น้องโอไปจากก็เม็ด เป็นหัวเลยน้องโอเนี่ยต้องเห็น เอา มาเห็น บอกน้องแน่ เฮ้ย มาเมือป้าอะไร อุ้มหลาน เมือไปมึงสิบ่ว่าจักเทื่อเนาะ โอ้ย ไอ้ตู้ถึงไอ้เจ้า เฮ้ย เนาะ แหม คำนี่ ใหญ่เลย เราก็สิอุ้มเอาแต่หลานพุ้นแหล้วผู้ อุ้มหลานแล้วพุ้นล่ะ จะให้แล้วบ่มื้อหน้า โอ้ย ยังเหิงอยู่ ยังเหิงยังสิให้ มื้อนี้บ่ ยังเหิงอยู่ ก็ฮู้อยู่เด้แต่เนาะ ค่อย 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 บ่ได้ เราเป็นอ้ายใหญ่หมู่เนาะ เราต้องเข้มแข็งได้ แม่นๆ ไผสิให้น้องนุ่งเห็นน้ำตา ค่อยก็อดเอา มือใหม่บ่ได้บ่ สิให้ มือใหม่ เราสิให้เรื่องไหน จากเมือมานี่ เอ้า น้องอยู่เมือเฮือนผัวสิคือให้ บ่แม่นแบบตกใจแบบอันนั้นน่ะนะ น้ำตาอยากไหลน่ะนะ ทำบ่ยาก บ่แม่นว่าสิบ่มีคนมา เนาะ แม่น คนก็มาคุมื้อ ทีมงานก็มาคุมื้อ คำอยากเมือเมือใหม่ เอาก็เมือส่งสิยากหยัง แม่น ให้ทีมงานไปรับเนาะ มาส่งก็ได้ ถ้าจะมาเล่น นี่ก็ได้เลยน้องตุ๊กเอ้ย มีแต่ว่าคำพ่อเจ้าว่าโอเคก็มื้อใดให้ทีมงานเมือส่งก็ได้ ก็สิเป็นหยัง ทำใจก่อนบ่มื้อนี้นะ แม่น มื้อนี้ทำใจก่อนแบบนี้นะ โอ้ แต่ว่า แล้วแต่เรา แล้วแต่เรา ขออนุญาตอย่างหนึ่งว่า แล้วแต่เจ้าเด้อ ว่าสิเมือแล้วบ่เมือเด้เนาะ เฮ็ดทางนั้นก็คล่องแล้ว เอาไว้บ่ ตกลงกัน เนาะ ยังบ่ได้คุยกัน บ่ ก็คือความหมาย น้องตุ๊กสิเมือตอนนี้แหละ สิพ่อจอยสิคุยเลยหั่นนะ สิคุยกับทางนั้นเลย ถ้าเมือทางบ่จอยก็สิเว้ากันเลย แม่น แบบนี้ แต่ละเทื่อบ่ ฮะ เพราะว่า มื้อหน้าก็มาใหม่อันนี้นะ ว่าสิว่าน้องตุ๊กว่าสินั่นบ่อยากอยู่นี่ เพราะว่าเราได้คุยกันแล้วนี่เด้ ว่าสิเมือมื้อนี้ เออ แม่นๆๆ เมือ นั่นสิค่อยเนาะ แต่ว่าผมให้เทื่อขึ้นหมู่เว้าแน่นอนหมู่ พี่น้องเอ้ยนี่นะ เอาพี่น้องเอ้ย เพิ่นก็ให้แทบขาดใจ เป็นเรื่องธรรมดา ไอ้น้องกัน มาอยู่นำกันโดนละ ไปเดี๋ยวนี้ เอ้า เจ้าถ่ายของข่อยบ่ สบายดีเด้อ สบายดี เลย ก้มใส่กัน เอาพี่น้องเอ้ย เป็นเรื่องธรรมดาเนาะ โอเคพี่น้อง แล้วโอเคเด้อพี่น้องเนาะ เพิ่นก็สิกลับแล้วก็ให้ขนเครื่องขึ้นเต็มรถ แล้วก็ให้ โอ้ โอเคพี่น้อง สบายดีนะ